నా గురించి నెగిటివ్ మాట్లాడే చిట్టి పికిల్స్ గాలు బాగున్నారా రై? అయితే ఏం లేదురా, నేను స్టార్టింగ్లో షెడ్ కట్టుకొని మళ్ళీ తర్వాత పందులు కొనుకొచ్చుకుంటే దానా విషయంలో కొంచెం ఇబ్బంది అవుతుందని చెప్పేసి నేను గడ్డేసుకోవాలని చెప్పిండ్రా చిట్టి పికిల్స్. అయితే దాన్ని కూడా నెగిటివ్ చేసిన కదా చిట్టి పికిల్స్. ఒకసారి చూసుకోండి రా చిట్టి పికిల్స్, నేను కంప్లీట్గా నేను డ్రై ఫీడ్ వేస్తాను రా చిట్టి పికిల్స్. ఇంకొకసారి చూసుకోండి రా, నేను కంప్లీట్గా కలుపుకొని నేను పూర్తిగా డ్రై ఫీడ్ వేస్తాను రా చిట్టి పికిల్స్. ఇంకా జూమ్ చేసి కూడా చూపిస్తుండ్రా చిట్టి పికిల్స్. చూడండి రై, కంప్లీట్గా నేను డ్రై ఫీడ్ వేస్తాను రా చిట్టి పికిల్స్. నా గురించి నెగిటివ్ మాట్లాడే ముందు కొంచెం జూమ్ వేసి చూడండి రా చిట్టి పికిల్స్.